హరే కృష్ణ. ఓం నమ శివాయ. ఓం నమో నారాయణాయ నమ. ఓం దీపజ్యోతి పరబ్రహ్మణే నమ. కార్తీక మాసం 23వ రోజు. అక్టోబర్ లేదా నవంబర్ నెలలో వచ్చే కార్తీక మాసం హిందూ ధర్మంలో అత్యంత పుణ్యకాలంగా భావించబడుతుంది. ఇది శివుడు మరియు విష్ణువు ఇద్దరికీ ప్రీతికరమైన కాలం. దీపాలను వెలిగించటం, నీటిలో దీపదానం చేయటం, ఉపవాసాలు, వ్రతాలు, పుణ్యస్నానాలు అన్నీ మనకు పాపములను హరించి మోక్ష మార్గానికి దారి చూపిస్తాయి. సనాతన ధర్మపరంగా చూస్తే ఇది సత్యయుగం ప్రారంభమైన మాసం అని పురాణాల్లో చెప్పబడింది. కార్తీక మాసంలో స్వల్పమైన పూజాక్రియ కూడా మహాపుణ్యఫలాన్ని ఇస్తుంది. ఇది ధర్మాచరణ కోసం స్వీయ నియంత్రణ సాధనానికి అత్యుత్తమ సమయం. కార్తీక మాసంలో ప్రతి రోజుకి ఒక ప్రాముఖ్యత ఉంది. 23వ రోజున మనం సాధారణంగా కార్తీక దీపాలను కొనసాగిస్తూ తులసి ప్రదక్షిణలు, శివ పూజ, విష్ణు సహస్రనామ పఠనం లేదా కార్తీక దీప మహత్యం పఠనం చేయాలి. ఈరోజు తులసి మొక్క చుట్టూ 108 ప్రదక్షిణాలు చేయటం వల్ల అధిక పుణ్యం లభిస్తుంది. ఇది మన శరీరాన్ని శుద్ధి చేయటమే కాక మనస్సుని నిర్మలంగా మార్చుతుంది. ప్రతిరోజు కార్తీక దీపం వెలిగించటం ఇంట్లో శుభ్రత మరియు దైవానుగ్రహాన్ని ఆహ్వానిస్తుంది. కార్తీక మాసంలో మనం ఒకరోజైనా స్మార్ట్ ఫోన్ మరియు సోషల్ మీడియా నుండి విరామం తీసుకుని స్వయంగా ఒక జ్ఞాన ప్రయాణం మొదలుపెట్టాలి. ఈ మాసంలో మనకు మారడానికి, మెరుగుపడటానికి, తత్వవేత్తల మార్గాన్ని అనుసరించడానికి ఒక అవకాశం లభిస్తుంది. కార్తీక మాసం 23వ రోజు మనం ఎక్కువ గుర్తించాల్సింది సమయం యొక్క విలువ. ఈరోజు తులసి చెట్టు చుట్టూ ప్రదక్షిణలు, శివుని ధ్యానం, ఓం నమ శివాయ మంత్రం 108 సార్లు జపించడం ద్వారా మనలో ఆధ్యాత్మిక శక్తిని పెంచుకోవచ్చు. ఇది ఆరోగ్యకరమైన పద్ధతిలో మన బాహ్య దృష్టిని అంతర్గతమైన దిశకు మలుస్తుంది. ఈరోజు మనం కొంతసేపైనా అంతర్ముఖంగా గడిపితే మనలో సద్బుద్ధిని, సమతాభావనను, శాంతిని కలిగిస్తుంది. సనాతన ధర్మం శాశ్వతమైనది. మనం దానికి అర్థం తెలుసుకుంటూ మన జీవన శైలిలో సాధ్యమైనంత వరకు చేర్చుకుంటే అదే నిజమైన ఆచరణ. ఈ 23వ రోజు మన ఆత్మకు ఒక చిన్న బలం ఇచ్చే ప్రయత్నం చేయండి. అది చాలా మార్పును తీసుకురాగలదు. శుభం కురుత్వం కళ్యాణం ఆరోగ్యం ధన సంపద శత్రుబుద్ధి వినాశాయ దీపజ్యోతిర్నమోస్తుతే. దీపజ్యోతిర్నమోస్తుతే. ఈ దీపం శుభాన్ని, కళ్యాణాన్ని, ఆరోగ్యాన్ని, ధనాన్ని ప్రసాదిస్తుంది. శత్రుబుద్ధిని నాశనం చేస్తుంది. దీపజ్యోతికి నమస్కారం. సర్వం శ్రీకృష్ణార్పణమస్తు. సర్వే జనా సుఖినో భవంతు. లోకా సమస్తా సుఖినో భవంతు. శుభం భూయాత్. హరే కృష్ణ.